हाँ दर्शक बंधु पद्मश्री हलधर नाग अनन्य प्रतिभा सारा देश विदेश न पहचान आन तांकर काव्य कविता गुड़ाक हिंदी बंगला केतनी जह अतका भाषा न अनुवाद ही सारान सबू कविता काव्य काल जयी हो पारिछे आमर साहित्य न आज तांकर टुन्नु सुरेंद्र सायंकर खंडकाव्य सुनिनमा ब्यूरो रिपोर्ट नाट्य महर्षि प्रोडक्शन। सुरेंद्र साय काव्य 1870 आमर माटी जे वीर लड़ुआ वीर सुरेंद्र साय लड़ाई करथिले जेंटा कि वीर सुरेंद्र साय कहाउचे वीर से आन की नुहे आ इटा मई द्वंद्व पड़ी थी माने सुरेंद्र साय लड़ाई नहीं करी जहले कही 37 बार जहले पड़ी गुटे जहले 17 बरस और गुटे जहले 20 बरस हेले तीर्थया जुए थिला वीर लयखन ते असुर कुल के मारी थिला बोली वीर लयखन हेला द्वापर जुगे थिला वीर अर्जुन से कौरव कुल के मारी थिला बोली के वीर अर्जुन हेतिला सुरेंद्र साय कहा के मारी नहीं कि लड़े की मरी नहीं जहल घरे मरी जैत वीर केंद्र करे है बात के खुजी खुजी कर पायली जे प्रकृति वीर है यहाँ रे शिकार भाग दिया होते चालो खाई नहीं मा बोले लोके केते जोजन केते नहीं हेले सुरेंद्र साय लड़ाई डाकरा देथिला जे हमर मां माइक लगे आमे जीवन देमा लड़ाई करवा बोल के जेते डाकरा देथिला 16,000 लोगों को एकत्रित करी पाइथिला राजा जमीदार गोंड बिन्हाल कुल कम खड़ियाल जहाँ जहाँ सन कोती आमान को सबको जमा कर नहीं पाला जीवन देवा लगे बाहरी खेलते मान ते प्रकृति वीर है विप्लवी वीर है आपन माने दे लड़े डाकरा देथिला संबलपुर के सेते बेर के आई थिले लड़वा माने मई ते कहू चाहे अष्टशांत बाबू कहूछन जेहेतु अक्तापत्री है जमीदार हटे बैरी कुंजल ताकर कथा दिया सरदार शालिग्राम खरसल पहाड़ त्रिग्रा जनार्दन सिंह 5 हाथ ऊंचा पूरा कोला विराट जे करनागढ़ क्या धाज धाज बुरा बसई केलार मनोहर सिंह साबल बागरी बहा मुरो बहुलर सिका जमीदार अनंत सिंह ना पाटकुलुंदार पीतावर सिंह पिंचाय लाल पाट लोए सिंह के चंदनगढ़ क्या करी नहीं करी था झारसुगुड़ा सिंहा बगार गणेश उपाध्याय ओटागार बुधियार पाणीग्राही मृत्युंजय कोड़ा बगर जे अंजारी सिंह कुलाए दर थाती मछीदार धन सिंह निर्भीक चढ़ी आइला हाथी नीलांबर सिंह कमल सिंह जे लखनपुर जमीदार राहु बराबर खगेश्वर ताउबाई मंडागार सरदार धरनी धरनर हे देवान मोहन जगबंधु भूषा गोविंद सिंह जे कृपा मधुसूदन ध्रुव मेदिनी उज्जवल जाजल गड़किया करुणाकर पद्मनाभ गुरु उदय छबिल मित्र भानुसुंदर देश सौची आर जे सोरा बिनाल कोल गज गजाला से बरम पुरानो हेले जते बेले ठोल से दिने आइले खड़िया लोरा सिंह कृष्ण चंद्र से दिने आइले खड़िया लोरा सिंह कृष्ण चंद्र तार संगे उमराओ साई बिंद्रा नवागढ़र घेट जमीदार माधव सिंह जय सिंह लोयडार लंपेलार लोकनाथ मार्कण बोलिया खरमुडार कृष्ण बेहरा बामणार आटानुप्र लाल थाए संबलपुर के पहुंचिले ठीक पहप होइता मारने गुरा को मारनो को हे बोली देले घोर रोड़ी सबक सुनले जार कान पोटी लिख थी बाद में झोड़ी कुहू थिला तो गड़ बिंझाला गौतिया जमीदार रेशमी जल्ला दो दो दुई जली गला प्रकार झणन धानन खणा करुआल ताबरी बरथा ढाल मां समले सेंदूर सी मुमा ने दिते लाल लाल सते समले बाहरी लेका काल का रूप के धरी गुरा मन को रक्त गाधी जिमी बडी करी दफ्तर पासे गुला दल पर छावनी पकई छन तीनपुर करी घेराले छावनी करी घर जन छावनी के भांगी धसई समले गुला आसमान भीतर कहार बाल के कहार टांग के घिचले जे परपर गुटे गुरा के तो पूरे धन लोग शून्य उठे यानी टांगी तोरवाल खणा धरी के बुका लखे देले हानि रखते रखते मय हे बेला बुढ़ा रजार पड़िया केहार मारले हुरा बावन कुआ कुकुर कुलिया सुनर सा के हाथी थी बसई कपाले रखत गा जुना किल्ला के फिर ले स्वयं करी जय जय का इटा पहला लोहई एमते लोहई केते करिछन अपन मन को शेष संध्या कहले छे पत्थर पात्री जहल भितरे सख्त लुहार बाग पत्थर पात्री जहल भितरे सख्त लुहार बाग कोई दिन जे शिकार नहीं नो बिजड़ी वाला नो हाल भूखे दुखे रही पेट फूटा कर लोटकी है खाट
ছালর ছাউনি ছিলে বিতে গুটে হাড় কঙ্কালর ছাঁচ পড়লা ছচেছে পড়ি ছেন আডা নাই উঠবার মোটা বেবেলেই বেবেলেই কথা কহে টুনে লাগলানো ওঠা আঁখি দেখি আর নাই পারবার ডিমা গলা পড়লেই মেথা দাড়ি বাল রুড়িয়া কুড়িয়া অছে অসকা হে ভনন ভনন মাছি পুরুষন সরিয়া এলানো খেল ইয়াদে হেদে সটে ঘটে তার জীবন দিবার বেল কুলে ধরি তাকে হালা দেখিয়ে সোয়ালি দৌড়ে দিহে কুলে ধরি তাকে হালা দেখিয়ে সোয়ালি দৌড়ে দিহে চমকি পড়লা ই লুহা বার দিয়া নির্জন ঘরে কি হাড়ুয়া হাতি ধীরে ধীরে তার কামড়িলা হাত উতা হাড়ুয়া হাতি ধীরে ধীরে তার কামড়িলা হাত উতা যে কতরিয়া বন্দরিয়া লাখ চুরি আছে বাহে কাড়া বাহাত উতা আসলি যে বইলা মাগো তুই কাহার ঘরের বহ মলা গলা বেলে কা কাজে মতে যত্ন উঠছে মা কহ সমিয়া হেলানো দিবার লাগি তো জমর ঘরকে মোর তুই কেন দয়াবতী লক্ষ্মী সরস্বতী এতে বেলে কলসুর মান সরোবরে মহামানী দিলে লক্ষ্মী সে বেলে যাই অবিকল মতে সে বুঝু হেন্তা তুই কহ কি মহামাই শুন বাবুবের সুন্দর সায়রে মুই তোর ইষ্ট দেবী মা ডাকে মোর আসন কপড়া রহিনী পারলি থেবি লড়াইছি যাহা তেলু যেতে বেলা কহিলু ক্রিয়া করি মলা গলা বেলা দর্শন দেবু সমলেই মাহেশ্বরী তোর সত্র কে আইলি বাবুরে দর্শন খায় দেই পিঠি পরাণ থিবা ডাকে মধ্যে দেখ আঁক পুরে কানি কানি বলে সুতর যায় সাজে শরণ গোমা শরণ আঁক নেই নমলা কোটে কায় দেবু দর্শন আঁক দিশু থিলা বেলকে দর্শন দেই নেই আইলু আর আঁক ফুটি গলা বেলকে দর্শন দেই আইছু দেবী বলছেন দেখবো দেখবো ফটিক দেখবো মতে ই ছনকর লাগি দেখুন শক্তি প্রদান করি তোতে সতে সুন্দর আঁক দিছিল আগে উভা সমলেই সিন্দুর দহনা মনারে ভূষণ জীব ছলমেই 10 সপ্তাহে দেখা গেলে দেবী 10 রূপা দশমতী তারা মহাকালী ষোড়শী মাতঙ্গী ভৈরবী ধূমাবতী ধবলা বগলা ভুবনেশ্বরী নবমী খেড়িয়া মুড়ি অসুর গড় দহরে সুন্দর দেখে সমলেই পুরী পাশে পিতা বলি ছতর বাউতি চমড়ি চামড়া মঙ্গলা বারাহি বঞ্জারি মাতঙ্গী মাউলি বন দুর্গা শীতলা বিনমুড়ি জ্বালামুখী ঘোটা তিনি রামচড়ি হনুমান উগ্রতারা ভৈরব খম্বেশ্বরী গণেশ খালকা থান হেকে হেকে কাঁদা সুন্দর দেখি মা সম্বলেই কেতে টেকে কানে বল কলি মাগো মুই মলি অসতিয়া হেই জহল ঘর ন পড়ি পড়ি করে কুহি সড়ি গলে মুই আখি নি দেখলি কানে হেলে শুনিছি যে মুক্তি মোর ভারত ভুই এতে দিন তক দেখুଥିଲି মাগো স্বাধীন দেশ স্বপন পুরী যাও মোর স্বপন দেখা মা সবু হেলা কারণ পর্বতেরে আজ করেছিনি হেই গোলা নার খার ইষ্ট দেবী গো সুন্দরতা তো নহেছে লাগদা আরে ভাসি যা দেশ ভাসি যা দেশ ঘুরি যা না নাই যা হতা সেই নরজা উঠুছে বিরট রক্তে গলতে বুনি দেই মায়ার কজল লগে যাচ্ছে দুহি আঁখি তোর দেখ তোর পিছা ধরি ধাউছন দেখছে তাকর রূপ রেখ সতে সুন্দর আঁখি দিছি গেলে তল পিড়ি ঝল ঝল গোসল নায়ক বীরকু দেখুছে লাগিছে মায়া কজল আউছন দেখতে দেখতে কার বীর উত্তার নৃসিংহ গুরু দয়া সাগর বহিদার চন্দ্রশেখর বেহেরা বিহারী নাম কষ্টনাম তন্তি মহাবীর সিং ফকির বেহেরা বর্গা প্রভাবতী গঙ্গাধর সরব যোগেন্দ্র প্রধান গড়তিয়া রামেশ্বর কুঞ্জ বিহারী দাস বিদ্যা মহাপাত্র পার্বতী সমলেই পদর রামচন্দ্র পুরী তুলসীরাম গিরি উজ্জ্বল মঙ্গলগিরি দ্বাদশী রণা মায়া পুরোহিত উগ্রসেন প্রেমিরি পুরুষোত্তম সাহু জয় কৃষ্ণ সাহু সতী ভটা পরশোদা মঙ্গল প্রধান বাবাজি মিহির রেমন্দার ভিন্তদা যশবন্ত ভৈচ মার উপরিয়া শ্যাম সাহু কুলসর পায়ন দেখলা সুন্দর রূপ মান ফল প্রফুল্ল পটনায়ক মা বুয়া ভাগীরথী জম্বতী মহাসংগ্রামী সম্বলপুর দয়ানন্দ সৎপতি ভাঙ্গিছিলা মন হেই গলা জুড়ি সরকে লাগলা তীর বয়লা ধয়েন সুন্দর ধয়েন ধয়েন কোশলর বীর আসো কোশলর বীর আসো কোশলর বীর দেবী বলেছেন বাবরে সুন্দর তোর সঙ্গিয়া গলানো সরি দেবতা হেলে বি মজপুরে দিনে জন্মি সে দিনে মরি মাটি মেখে যা হাড়ে গোড়ে তোর রক্ত মৌচাল হে না থাকো তোর উঠে অমর রহিথিবা কাল কাল দিনে সৎটা ফুটছি লোক যে হেতাবে তোকে যুগ যুগ দেয় সামনে মার সিঘা কো বাবু তুই বীর সুন্দর তুই বীর সুন্দর